AMC 第17題。A circle passes through 2 points U 7 minus 5 V minus 15 minus 26。有個圓啦，經過兩點分別係 U 7-5啦，同埋 V 15-26。If UV is the longest chord of C， 嗱，如果 UV 咧係圓形 C 裏頭咧最長嘅弦，即係咩啊？即係直徑diameter。Which of the following are true？ 以下邊啲係啱嘅咧？咁俾到咧3個 option 咧，我哋嘅第一就係咧 radius of C is 5 times root 37。圓形 C 嘅半徑咧係5乘開方37啦。第二啦 ，the equation of C is 嗱，圓形 C 嘅方程係咩咧 ？x 2次方加 y 嘅平方加 8x 加31y 再加25等於0。第三啦 ，the circumference of C is less than 97。C 咧嘅圓周長度咧係細過97。嗱，首先咧，我哋計翻 centre of C，C 嘅圓心就係 midpoint of UV， 就係 UV 嘅中間點，咁就7減10 over 2啦，同埋咧-5減又有 over 2，計到係咧負8 over 係-4啦，同埋-30 over 即係-15.5。嗱，跟住咧，我哋計一計咧 radius of C 咧呢個圓形嘅半徑，咁我哋用咧其中一點啦，同埋咧個圓心咧去求翻佢哋之間嘅距離，咁啊7減一個-4即係加4啦，個平方啦，咁加一個咧-5啦，減一個-15.5即係加15點啦，個平方再開方。嗱，計到係咧11嘅 square 啦，加10點嘅平方再開方。嗱，化簡之後計多咧5乘開方37都over 2。嗱，換句話講咧，第一個 option 咧係錯噶。嗱，跟住我計一計咧 equation of C 嘅方程，咁我用 centre radius form 啦。咁咧就係咧 x 減-4個平方加 y 減-15點個平方啦，等於啦半徑嘅平方用翻上高啦，92 over 4。咁然後咧變做咧 x 加4個平方加個 y 加3 over 個平方，都係92 over 4啦。嗱，化簡之後啦，計到係咧 x 係2次方加 y 平方加 8x 加3y 加25都係0噶，所以第二個 option 咧係啱嘅。嗱，最後啦，計埋個 circumference of C 嘅圓周啦，就係2乘派乘半徑，咁就係2乘派再乘咧5乘開方37 over 2啦。好啦，約簡之後啦，計都係5乘開方37再乘派，咁撳機就計到啦95.5478啦，咁當然細過97啦，所以第三個 option 咧係啱嘅。